30년 동안 신을 모셔온 무당, 문수. 하지만 어느 날, 늘 곁에 있던 신령 장수 할멈이 사라졌습니다. 더 충격적인 건 그 신이 이제 젊은 무당에게 옮겨간 듯 보였다는 사실. 그 순간 문수는 자신에게 묻습니다. 나는 여전히 진짜일까? 아니면 가짜가 된 걸까? 소설 혼모노는 이렇게 되묻습니다. 진짜와 가짜를 가르는 힘은 신일까? 세상일까? 아니면 내 안의 믿음일까? 그리고 이 질문은 또 다른 이야기로 이어집니다. 몰락한 영화 감독을 끝까지 응원하는 팬들, 그들은 과연 진짜 팬일까요? 아니면 착각에 빠진 걸까요? 구독하시고 다음 편 놓치지 마세요.